Tanya kamu makan bihun nggak? Masih kenyang. Silakan. Met bihun sit ah, kawan. 這 bihun jagung。自家搣下bihun个時，都時機啊。都時機，有時。格格有料了。面都酸酸辣辣个啊。都時機啊。看人死都會食，看人高都會生。毋會想佢，毋會想佢。放滴青菜，擺滴四念頭，炒油啊。𠊎毋食得鴨肉啊，了咪？𠊎知道，恁無本事食佢啊。恁咪哦。毋敢食佢啊。啦啦啦啦啦啦。啦啦啦啦啦啦啦。啦啦啦啦啦啦啦。炒滴bihun來食。𠊎老婆毋愛，𠊎倈毋愛。炒單儕食。你笑个來。你笑个來了，你啊理你笑个來，你看你就凶了，你就毋知會跌了啊。該你就毋知會跌了啦，你毋知會拈啊，毋知會跌到。該你就凶了。該你就凶了。買大先生，買大先生，買大藥房先生都還救毋到你了。該你就凶了。你恬恬恁樣笑𠊎哦。所以看𠊎一下live你就該笑𠊎哦。這日乜這青菜無分𠊎阿哥看到，會分佢笑死。會分𠊎阿哥笑死，哼，啥青菜哦，啥个死青菜哦，啥兩條死青菜哦。佢看一隻切了四念頭，哼，切了兩條四念頭。Siapa yang mau, siapa yang ingin gagal dalam cinta? Semua yang kurasa hancur hatiku, mungkin sudah suratan. Bila kutatap wajahmu yang begitu lugu, seakan ku tak percaya. Sampai hati kau tega melihatku di sini berteman sepi. Namun untuk apa kuharapkan dirimu? Batinku semakin tersiksa. Walau begitu dalam rasa cinta di hati, lebih baik sendiri. Senyum kehancuran, semua kututupi resah hati ini. Biarlah derita ditelan malam, hilang terbawa angin. Liam mek tan sasi dai kawan. 炒米粉落青菜落四念頭。都係有機啊。你這炒啊，毋係米粉無kawan？加米粉jagung啊，落得四念頭去啊。這係功夫啊，kawan。來。順順送分你一條路，你就踏多兩三步，行多加一步，你就驚辛苦，你驚無好回頭路。吂行到先驚苦，艱苦个人難進步。從頭算尾啊！𠊎來个歐巴个metik車，jadi个metik裝kopling啊，拗笑啊kawan。自家會las，自家會整車頭。這安慰命這世界子，你毋用笑這世界子哦。慢行兜，先艱苦。哦，艱苦个人難進步。無日無夜無財物。𠊎都到兩搣兩塊，把你本台木馬咧，也是菜袂請食了啦。哎喲哎喲，噜嚕，撞壞了。炒米粉个時，有一條苦心，痛苦在心裡。萬人爭就曉得，攏總愛放落心肚裡。𠊎毋像你兜儕，𠊎細細跈人家。自家細細就跈人家，分人不知來拍殺。啦啦啦，落春。這條歌𠊎唱出去，是恁好聽意思。從小到自家做一隻人，毋好樣懶懶尸尸。這下𠊎都識佢，自家就炒米粉。都識佢自家炒米粉，食落去麼个生死毋會知。有票也無有講？啦啦啦啦啦。𠊎愛接兩塊哇，吂知兩塊哇，變隻大木馬。𠊎毋像你兜儕，細細就在屋下，係想起往擺𠊎自家，細細就跈人家。啦啦啦啦啦啦。落鹽，落豆油。小城故事多，充滿喜樂。會變身哦，會變身哦你，逼你無會錯了，恁樣變身呢？一條痛苦放在心上裡，目汁流下無人知。Mantap, dong next. 無本事叫𠊎讀書，三餐煮飯還撈番薯，著个衫褲像爛布，像𠊎往擺最衰過。每朝晨䟘起，𠊎跈吾姆打禾叢，家个秋收飯𠊎也食盡恁多。一斤斤半日，還無有過好。有理番婆佮細伙，𠊎駁吾細伙，下日會過好，毋會像𠊎樣做到老。啦啦啦啦，啦啦啦。啊，都聽我來講。啦啦啦啦，啦啦啦啦。神壇下，恁難咬欸。Oh, udah kenyang kah? Iya. Oh, pintarnya anak papi kan? Centong. Ini, itu. Centong kan? Ya. Pintarnya. Habis ya makan nasinya ya? Iya. Lagi. 自家食下米粉來kawan呀。Kawan，kawan喂。啦啦啦。Jadi這米粉呢兩半食，kawan喂，講一趟，呀。啊，這炒熟啊。這凊彩凊彩啦，你黏一點點係啦。加山椒醬恁落去了呀。Jadi這叫紅絲啦，這無叫紅絲吧？叫紅絲吧，其實講有酸酸辣辣，呀，兩半含到甜，兩半含到鹹，兩半含到苦，兩半含到辣，恁樣啦。佢鹹甜酸苦辣含到啦。啊，比如講山椒子，呀，啊，這東西會兩半會難啊，kawan。Sambal香的。燜鹽轉去，也自家啊，當中放手落去啊。了啊，毋使食飯了，淨食這都夠了。無買个，這物這炒了，炒了買哦，該bakso个啦。為什麼？為什麼？ Papi, aku itu ditutup lagi apa takut kucing? Oh, kucing. Jangan dulu, Papi ambil ini. Kucing siapa, Pak? Ah, kucing orang, dua orang tadi. Kucing orang. Oh. 插下火來哈。食飽飯正來翻做事。食米粉毋係食飯。這個來講。無買乜个米粉啊，啊，這个直炒，這bakso个炒。叫做食到無麼現轉啊，食到無麼現轉啊，放酸酸辣辣去哦。天吂光，地吂拍，趕緊出來哦，趕鐵門吂，愛靠烏頭啊。也開門啊，四五百三人antri啊。所以𠊎毋愛，𠊎毋愛搣啊。𠊎驚佢在宿舍啊，無人落啊哈。啊，鐳賺忒多就無哈。Antri有相打有啥？來排隊啊！做做吂，𠊎吂有做个nomor antrian去啦。有啥香水送啊？香水送啊，頭那鼓梆梆，目珠囊囊。這樣吧，好出名吧？做分到啊，該蘆筍蘆筍个歇啊。Antri了，該世界世界，我丟死很多。Jadi，太多人antri啊，太多人antri，該都世界世界吧，大家吹過，該都世界啦。你乜知，你都世界吧，還細，愛走走人樣啊。愛像人樣啊，分人家丟死很多啊。𠊎看吹過坐坐尾買个樣。咁咪世界啊啦，用細細細細隻用戒指戒指啊啦，該用丟丟隻丟丟隻个戒指啊。咩人咯，講？咩人咯？該丟死个世界啦。咩人？咁樣細細細細，該用丟丟隻丟丟隻个戒指戒指啊。Sebenarnya𠊎這盤，𠊎這盤米粉嘛，𠊎做得你食，𠊎落去跟肚去看你食啊。點解叫炸過路有可能𠊎你食，食了米粉，今日翻開轉去咯。再想愛翻開轉去，翻買米粉咯。Terus kan maksudnya, pun hajan putu internasional ini mesti kawan. 真鬧得喎，鬧得喎，無閒。Untuk屙一堆屁啊，都還無機會啊！Untuk屙一堆屁都還無機會屙啊！係啊。愛講，愛講係質量。這兜人騎車。這差毋多禁止个，落賰，落四念頭，落青菜。朝晨啊，這个人來問bakso，哪毋係？今日敢無賣？趕緊看下食了來啦。這個麵檔𠊎看翻開這炒米粉店咯，apa? Apa? Mau Oh. Potong rambut. 燒燒烤烤，這東西行前來尋夜頭拿了，哎，會不麻去。牙牙都係自己。你買去啊？𠊎買去啊，𠊎講買。燒燒烤烤該種啊。電視機啊，你食東西个夜頭拿。𠊎把落里村哦，這米粉啊，落里村哦，𠊎意思𠊎毋會落恁多食馬村了樣啊。哎呀呀呀，食馬村跌下來了哈。𠊎落粒个村啊，變tambah幾粒食馬村了。Enggak, 有什麼？怎麼想？飽。啊。食飽啊！𠊎用一趟呀，講啊。啦啦啦啦，啦啦啦啦，哎，都食了東西啦，莫搞。像啊，肚屎飽起來啦，搞聲音又過好，莫搞。啦啦啦啦啦啦啦。食飯無？食飯碗來講。聽佢講到，恁有落喏，𠊎就中了千頭過，恁勤去打理，每日落去啉雞屎。氣泡打氣泡啊，馬火花，乒乓乒乓呢。恁香恁香。恁會恁會恁會。恁厲害恁厲害恁厲害。恁強恁強，恁強，恁小聲恁小聲。分麥佢，麥打手佢。你聽𠊎罵佢啊？你聽𠊎罵打氣泡个人啊？𠊎罵佢啊！Apalagi你阿里，你阿里个佢个emot樣笑樣笑，你笑个一兩下，你驚拗斷啊！生生拗佢斷啊！摎拗雞樣啊，硬拗佢斷啊，都拗啊，都拗啊，拗佢斷啊，毋使用刀佢割啊，硬梆梆佢斷啊。佢个emot笑下來。本錢，本錢驚拗斷个啦，該頭那把拿去球場个做球料啊。驚拗斷了啦，頭那把拿去球場个啦，做球料。驚買，𠊎驚買。厲害啊，這個，恁香啊，打到恁香啊，砰啊！自家恁樣講話，𠊎驚買。自家恁樣講話，𠊎驚買。你敢來尋𠊎啊？你來尋𠊎，還拿你个打下算曉樣啊？打嘛，都打嘛。打，都尖啊，平阿爸媽，平到下山橋樣啊。𠊎驚麼？用𠊎恁樣講話，𠊎驚麼？自家麼人講？自家吧，麼人？你變到𠊎佮你樣打鼓个人啊？人家拉過時你毋怕，用雞會沒用燒个。𠊎係毋係像人家拉過用佮你打鼓个人咯，驚拗斷啊，驚拗斷啊咯。那用个手印，用个手印纏纏纏人个做橋料啊頭那。料理料理啊，把分人家打橋墩啊哈。呀，阿里頭那了，硬拗一斷啊，拗斷斷了了，來做拿去个球場來做橋料。料理料理啊，把分人家拿去橋墩啊，會等驚忙你哈，你還敢佢會沒笑呀？還敢無啊？你還敢佢个會沒用會沒笑會無啊？呀，个你打還沒忘呢。 Kenapa? Hah? Apanya? Apa bawa sapu? Ini kah? Oh. Nyapu rumah lah. Sapu lah, ngepel. Di mana? Oh, saya masak. Mau makan bihun nggak? Ada bihun, saya masak. Hah? Bihun, mau makan bihun nggak? Bihun. Masak nih. Udah masak. Udah dimasak. 𠊎問佢食bihun無？佢食乜分到佢食啊？哦，佢食。佢問𠊎都買拿掃把。掃把拿哈，masak拿掃把个殘忍，該有个路个無？該有上手个無？用講話哈，該無上手个話。拿掃把先用掃把咯，masak殘忍。該無上手个話，佢都無𠊎面前你講。飯碗洗淨了，食飽了，剝條煙，剝條煙，摝下這世界來先，坐來摝下這世界。摝下這世界，食極一兩萬生到了。兩萬生到，都毋係該事情會樣做，該事情一定都會樣做。毋會个錯，恁昏啊个錯到。啊，堵著𠊎隻朋友來，𠊎隻朋友來，佢个會沒笑个哈。你看自家个門背坐到啊，又酸了，又用借鐳啊，啊，會死。剝條煙來先。係做往擺老人講个老古董話啦，一條，你還無一條歷史啊啦。食飽就會嘆哦，無嘆嘛，老病會犯你哦。你自家聽下去咯哈。好壞壞咩聽下去，還有哪度壞哦？聽个沙發，都係買布啊，買泥啊，買布料啊。咁每日食飯都傍布啊，買布料，還講買布。啊，煎个白頭布啊，啊，沙裡都公子頭啊，發個大個天，天中咯，中型咯，佢背啦，個天中型咯。急本哦，正開个一細窟頭路子啊，丟丟窟个，攞豆腐角樣个啦，不然人家線啊，貧農个屙手啊，講出來會裝個天哦，個天會裝手啊。那細個籠包子，同人裝個天，你想个？像个眼，用水咯，像个眼，恁抹布人啊，這眼子啊，根本能水咯。Jadi ngai水了眼路啊，你愛轉頭啊，你愛用話毋得愛轉頭啊，轉你頭，你水了眼路。你等佢講咪，你愛這裡講咪哦。愛聽縣長哦，愛做總統哦，你是啊？講買BTN，BTN吂買到時啊，你也講愛做總統哦。平吂呢？也嘛落肚跳價，用跳過跳過，毋使本錢个啊。肚跳價咧，毋使本錢个。落肚跳索樣啊。頭那都新開啊。分个，那小个路啊，一掃就。咁啊，丟丟丟丟个，痛个，全害人个个。特別害死个，本日佢行个無線嘛，會害人。一身个血汗無辜。食了了，龍哥，辣哥，jual babi keliling. Kayak meh. Kata sinakung meh.佢分jagung，佢分jagung。佢賣jagung，愛做頭路。佢做頭路个。佢話愛用該賣哦。你是memperluas usaha。往擺食賣了豬肉，往擺食賣了豬肉。該豬肉賣到有sekitar，所以上，早早先賣魚，賣魚，賣了魚都賣豬肉，賣了豬肉，都收忒，收了忒，有business下棺材，business下棺材，又做下，做下ketua panti sosial，做這个都賣下雪，賣下雪都想愛賣榴蓮，想愛賣榴蓮，無賣成，都講開店。這下都講愛做jagung panggang个啦。該早做後日，100有出啊，100 Selalu bangun pagi-pagi, bunyi token tit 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 gitu ya. Ah,先用嘛，該小妹先用。這妹妹話selalu ya。該妹妹先恁樣，該頭頭毋會，該頭頭話無麼會，該頭頭咧無麼會。揹中央，揹中央个，揹中央，揹中央个，有聲滴，有聲滴，聲滴，梅艷芳，梅艷芳。該妹妹啊，最得人驚个這個，該妹妹。就叫妹妹啦。你話該妹妹啊？頭那苦梆梆哦，目珠囊囊，頭那苦梆梆啊，最得人驚該妹妹啊。叫ujung个啦，ujung，ujungnya个嘛。恁厲害，叫恁強哦。佢賣雪，佢恁強賣雪哦。𠊎賣雪賣恁久𠊎教啊，無人來買啊。佢一下賣，𠊎langsung教教賣Robin車頭賣手。恁強做頭路了人哦。佢會讀書哦，佢先生係賣沙哦。佢先生吧，係賣沙，佢會讀書往擺佢。佢往擺佢吧，會報名，會學堂讀咯。𠊎在愛上下去，看下先生還有無教佢讀書个。佢先生係賣沙。佢先生吧，安賣命啦。Kalau係先生吧，𠊎上下山頭用跈佢les啦，毋係講你們跈佢讀書啊。這個les，一隻月les兩輪，樣kan。Jadi一下，該serba untung个，不過啊。雪也抽，雪也抽，Robin車頭也抽，mesin press也抽，麼東西都抽个。買个八噴噴八八都還抽个，也合買啊。一輪買个啦，一輪買langsung抽个。Berarti這貨生理鋪，真正係恁有見啊，一下買雪啊，加買抽个。恁黏个生理鋪，恁黏，恁黏个鋪，个鋪裝个。𠊎當哦，吂知查清楚，𠊎無麼敢講𠊎阿哥啦。吂知查清楚个師傅啊，四隻，四隻啦。𠊎喊个kampung人去找水管，找个師傅四隻，一隻都雷邦將軍，一隻都modus kungkung，該一隻麼？該一隻ATM師傅啊，還有隻最尾个啦。該最尾，最尾分來，安到九哥大王啊，九哥大王个名安到，全部啊，該全部都法律狠狠个。該攏總嘛，法律狠狠个，銃炮打毋落个，繩索到佢，佢个繩索个，該麼个，該个韌帶啦，還缺手啊，烏手斷手啊。這全部都狠狠个，得人驚，得人驚个。你莫𠊎講到𠊎頭那盡開無呢？𠊎講到咧還笑，得人驚啊，講到頭那盡開啊。這愛洗兩身都毋夠。自家你講个分个師傅聽咯，咯，分个九哥大王个，个雷邦將軍聽咯，咯。个雷邦將軍你遠遠講佢話，佢聽識。佢知，佢知人講佢啦，佢毋會搣人頭那開咯。Jadi kan你講佢，緊係講佢啦，就頭那盡開哦，又會假。該還無麼个，佢處罰人啊，恁得人驚。𠊎今日不過來洗兩，恁得人驚，無點講就講，到這位止啊。